ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމް ޢަލައިކުމް. މިއަދަކީ 4 ނޮވެމްބަރު 2011 ވީ ހުކުރު ދުވަސް. މިއަދު އަޅުގަނޑު ތިބޭފުޅުންނާ ބައްދަލުވާއިރު، އަޅުގަނޑު މިހުރީ ސާކް ސަމިޓްގަ ބައިވެރިވުމަށާއި އެކީ އައްޑޫ ސިޓީއަށް އައިސް. އެނގިވަޑައިގަންނަވާނެ ސާކް ސަމިޓަށްޓަކާ އައްޑޫ ސިޓީއާއި ފުވައްމުލައް މިވަނީ ވަރަށް ބޮޑަށް ތައްޔާރުވެފަ. ރޭގަ އަޅުގަނޑަށް އެ ތައްޔާރީތައް ކޮންމެސް މިންވަރަކަށް ބަލާލުމުގެ ފުރުސަތު ވަނީ ލިބިފަ. އަދިވެސް މުޅިން އެކީ އެކައްޗަކަށް ނިންމާލުމަށް ކުރަން ހުރި ބައެއް މަސައްކަތް ހުރިކަމުގަ ވިޔަސް ވެސް، އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ޔަގީން އަޅުގަނޑުމެން މިއެދޭ ފުރިހަމަ މިންވަރަށް ސަމިޓަށް ބޭނުންވާ އެންމެހާ ތައްޔާރީތައް ފުރިހަމަ ވެގެން ދާނެ. އައްޑޫ ސިޓީއަކީ ވެސް ގައުމީ ރޫހާ ހިތްވަރުން މުޅި ރާއްޖެ ތަމްސީލް ކޮށްލެވޭ ފަދަ އިލްމުވެރި، ފާޑުވެރި އަދި ހުނަރުވެރި ރައްޔިތުންތަކެއްގެ ފަހުރުވެރި އާބާދީއެއްކަން އަޅުގަނޑުމެންނަށް ހާމަވެގެން ދަނީ، ސާކް ސަމިޓަށްޓަކާ ވެލެއްވަމުން އެގެންދަވާ ތައްޔާރީތަކުގެ ފުރިހަމަ ކަމުން، ރައްޔިތުންގެ ފުރިހަމަ ބައިވެރިވެލެއްވުމާ އެއްބައިވަންތަކަން އޮވެގެން، ކުރިއަށް މިދާ އެންމެހާ މަސައްކަތްތައް ގައުމީ ދިފާއީ ބާރުތަކާ ދިވެހި ފުލުހުންނާ ގުޅިލައްވައިގެން ކުރިއަށް އެ ގެންދަވާ ފުރިހަމަ މަސައްކަތްތަކަށްޓަކާ، މަސައްކަތްތަކުގަ ޝާމިލްވެލެއްވި ހުރިހާ ފަރާތްތަކަށް ދެކުނު ސަރަހައްދާއި އަދި ޖުމްލަކޮށް މުޅި ރާއްޖޭގެ އެންމެހާ ރައްޔިތުންނަށް އަޅުގަނޑު ސާބަހާއި އައްސަރިބަސް ރައްދުކުރަން. އައްޑޫ ސިޓީގަ ސާކް ސަމިޓް ތައްޔާރުވަމުން އަންނަ އިރު، މި ސަރުކާރުން ހިންގި އެންމެ ފުރަތަމަ އެއް ވައުދުގެ މަޝްރޫއު އެއީ ދަތުރުފަތުރު ކުރުމުގެ ނިޒާމުން ރާއްޖޭގެ ރަށްތައް ގުޅާލުމުގެ ވައުދު. އެ މަޝްރޫއު އެންމެ ފުރަތަމަ ހިންގަން ފެށުނު އެއް ރަށަކީ ހަގީގަތުގަ އައްޑޫ ސިޓީ. މިތަނުގަ އެތެރޭގެ ބަސްތައް ދުއްވުމާ އަދި ފުވައްމުލަކާ އައްޑޫއާ ދެމެދު ކަނޑުގެ ދަތުރު ހިންގުމާ އަދި ފުވައްމުލަކުގަ ވެސް ބަހުގެ ދަތުރު ކުރުން. މި އެންމެހާ މަސައްކަތްތައް ކޮށްދިނުމަށް އެއްބަސްވާ ފަރާތަކަށް ޓެންޑަރުގެ އުސޫލުން ދޫކުރެވިފައިވާ ތަނަކީ ދޫގަސް. ކުރީގަ ދޫގަހަކީ ސަރުކާރުން ހަރަދު ކޮށްގެން ސަރުކާރުގެ ގެސްޓް ހައުސެއްގެ ގޮތުގަ ހުންނަ ތަނެއް. މިއަދުގެ ދޫގަހަކީ 50 މީހުންގެ ރީތި ހޮޓަލެއް. އެ ހޮޓާ ހިންގުމުގަ 140އަށް ވުރެ ގިނަ ދިވެހިން އެބަ ހަރަކާތްތެރިވޭ. ބޭރު މީހުން ގޮތުގަ ތިބެނީ އެންމެ ފަސް މީހުން. އަދި އެ މި ހޮޓަލުން ސާކް ސަމިޓަށް ވަރަށް ރަނގަޅު އެކަށީގެންވާ ހިދުމަތްތަކެއް ދޭނެ ކަމީ އަޅުގަނޑަށް އެ ހޮޓަލްގެ މެނޭޖްމަންޓް ވަރަށް ބޮޑު ޔަގީންކަމެއް ދެމުން އަންނަ ކަމެއް. އަޅުގަނޑަށް ޔަގީން އައްޑޫ ސިޓީގަ ތައްޔާރުވަމުން އަންނަ އެހެން ހުރިހާ ތަނެކޭ ވެސް އެއްފަދައިން ދޫގަހުގެ މަސައްކަތްތައް ވެސް ނިމިގެން ދާނެ. ނިމިދިޔަ ހަފްތާ ތެރޭ އަޅުގަނޑުމެންނަށް ވަނީ ފުވައްމުލަކުގަ ފުރަތަމަ ފަހަރަށް މަތިންދާ ބޯޓް ޖެއްސުމުގެ ހެޔޮ މިންވަރާ އުފާވެރިކަން ހާސިލް ކުރެވިފަ. ފުވައްމުލަކު އެއާޕޯޓަކީ ހަމަ ގައިމުވެސް އެރަށަށް ނިސްބަތްވާ ކޮންމެ އަފްރާދަކުމެ އަޅުގަނޑުމެންނެކޭ އެއްފަދައިން ހަމްދުކޮށް އުފާކުރާނެ މަތިވެރި ރަމްޒެއް. އަޅުގަނޑު ދަންނަވާނީ އެއީ މިރާއްޖޭގެ ތާރީހުގެ ފަތްފުށްތަކުގަ އަބަދުވެސް ފާހަގަވަމުން އަންނަ ފުވައްމުލަކު ރައްޔިތުންގެ އަގުހުރި ގައުމީ ހިދުމަތާއި ހިތްވަރާ އަޒުމުގެ މަތިވެރި ރޫހާ ގުޅިފައިވާ ރަމްޒެއް ކަމުގަ. ފުވައްމުލަކަށް އެއާޕޯޓެއްގެ ބޭނުންތެރި ކަމަކީ، ދުވަސްތަކެއް ވަންދެން އެރަށުގެ ރައްޔިތުން ފާހަގަ ކުރަމުން އައި ކަމެއް. މިއަދު އިރާދަ ކުރައްވައިގެން ސަރުކާރަށް މިވަނީ ފުވައްމުލަކުގެ ރައްޔިތުންގެ އެ ބޭނުން ފުއްދާ ދެވިފަ. އެހެންވީމާ މިހާރު އަޅުގަނޑުމެން މި ސަރުކާރުން ފާހަގަ މިކުރާ ގޮތުން މިވަނީ ފުވައްމުލަކު ރައްޔިތުން ރަށުބަންދުން ވީއްލިފަ. ފުވައްމުލަކަށް ވައިގެމަގުން ވެސް އަދި ކަނޑުމަގުން ވެސް އައިސް ގޮސް ވެވޭނެ ގޮތްތައް މިވަނީ ހަމަޖެހިފަ. އަދި ފުވައްމުލަކުގެ ރަށު ތެރޭގަ ވެސް ދަތުރު ކުރެވޭނެ މަގުތައް މިވަނީ މިހާރު ހަމަޖެހިފަ. ދިވެހި ޒުވާނުންނަކީ މުޖްތަމަޢަށް ބޭނުންތެރި ހުނަރުވެރި އަދި މަސައްކަތްތެރި ބަޔަކަށް ވުމަށް ސަރުކާރުން ފަހިކޮށްދީފައިވާ ދެވަނަ ފުރުސަތުގެ ދަށުން މިހާތަނަށް 330 މީހުން ދޫކުރެވިއްޖެ. މީގެ ތެރެއިން 149 މީހަކު މިހާރު ވަޒީފާ އަދާކުރަމުން އެބަ ގެންދޭ. އަދި ހުނަރު ޕްރޮގްރާމަށް 88 މީހަކު ކުރިމަތިލާ، އޭގެ ތެރެއިން 13 މީހަކު މިހާރު ވަނީ ކޯސް ފުރިހަމަ ކުރަން ފަށާފަ. ދެވަނަ ފުރުސަތުގެ ޕްރޮގްރާމްގެ ދަށުން އިތުރު މީހުންނަށް އަދިވެސް ފުރުސަތު ދެވޭނެ. ދެވަނަ ފުރުސަތުގެ ޕްރޮގްރާމްގެ ދަށުން މީހުން ދޫކޮށްލެވޭނީ އެމީހުން މުޖްތަމަޢުގަ އުޅުން ބަހައްޓަންވީ ގޮތާއި އަދި ކުށްކުރުމުން ދުރުހެލިވެ ތިބުމާ ގުޅޭ 10 ދުވަހުގެ ތަމްރީން ޕްރޮގްރާމެއް ފުރިހަމަ ކުރުމަށް ފަހު، ބެލެނިވެރިއެއްގެ ބެލުމުގެ ދަށުން މި ޕްރޮގްރާމް ވެސް ފެށިގެން ކުރިއަށް އެބަ ދޭ. ދެވަނަ ފުރުސަތުގެ ޕްރޮގްރާމްގެ ތެރެއިން ވެސް ބައެއް ފަރާތްތަކުން ކުށް ކުރާނެ ކަން އެއީ އަޅުގަނޑުމެން އެންމެން ވެސް ގަބޫލު ކުރަން ޖެހޭނެ ހަގީގަތެއް. ދޫކުރެވޭ ނުވަތަ ފުރުސަތު ދެވޭ ހުރިހާ ފަރާތްތަކަކުން އެ ފުރުސަތުގެ ފުރިހަމަ ބޭނުން ނުހިފާފާނެ ކަމަށް އަޅުގަނޑުމެން ދެކެން ޖެހޭނެ. އެހެން ނުހިފާފި ނަމަ، އޭގެ ގެއްލުން، އޭގެ ހިތާމަ ރައްދުވެގެން ދާނީ ސީދާ އެ ފަރާތަށް. އަޅުގަނޑުގެ އުއްމީދަކީ، އަޅުގަނޑުގެ ބޭނުމަކީ، ވީހާވެސް ގިނަ ފަރާތްތަކަކުން ހެޔޮ ގޮތުގަ މި ފުރުސަތުގެ ބޭނުންކޮށް، އަލުން އަނބުރާ މުޖްތަމަޢުއަށް އައުމަށް ދެވަނަ ފުރުސަތުގެ ބައިވެރިން ވެސް މަސައްކަތް ކުރައްވަމުން ގެންދެވުން. 14 މަހަކީ މިއަހަރުގެ ބަރަކާތްތެރި ޙައްޖު ދުވަސް. އިނގިވަޑައިގަންނަވާނެ، ޙައްޖުގެ މަތިވެރި އަޅުކަމަކީ ކެރި ކުޅަދާނަވެގެންވާ ކޮންމެ މުސްލިމަކަށް އެއަށްވުރެ ވަކި މަތިވެރި ފަރުޟެއް ނުވާ ފަރުޟެއް. އެ އަޅުކަމަށް ކުރިމަތި ލެވޭ މާލީ އަދި ޖާނުގެ ވަރު ހުރެ ގާބިލްކަން ހުރި ކޮންމެ އިސްލާމަކު އެ އަޅުކަމަށް ކުރިމަތި ލާން ޖެހޭނެ ކަމީ އަޅުގަނޑުމެން އެކަކަށް ވެސް އޮޅިފާ އޮތް ހަގީގަތެއް ނޫން. ޙައްޖުގެ އަޅުކަން ގުޅިފާވަނީ އިސްލާމީ އުއްމަތުގެ ކިތަންމެ ފަލްސަފާއަކާ، ކިތަންމެ އުސޫލުތަކަކާ، ކިތަންމެ ހަމަތަކަކާ. އަޅުގަނޑުމެންގެ މުސްލިމުންގެ ތެރޭގަ ހުރިހާ މުސްލިމުން ވެސް އަބަދުވެސް އެއް ދިމާޔަކަށް ކޮންމެ ދުވަހަކު ފަސް ފަހަރު ހުއްޓޭ އެއް ދިމާޔަކީ ކަޢުބަތުﷲ ގެފުޅު. ޙައްޖުގެ އަޅުކަން މި ހިނގަނީ މިދެންނެވި އެންމެ މުޤައްދަސް ބިމާ ގުޅިގެން ކަމަށް ވާ ކަމީ، އަޅުގަނޑުމެން އިސްލާމުންނަށް މިކަމުގަ އިތުރު މުހިއްމުކަން ފުޅާވެ ބޮޑުވެގެން ދާ ކަމެއް. އަޅުގަނޑަށް ޔަގީން ދިވެހިރާއްޖެއިން ޙައްޖުގެ އަޅުކަމުގަ ބައިވެރިވާން ޙައްޖަށް ދަތުރު ފެށި ހުރިހާ ޙައްޖުވެރީންނަށް ވެސް އިރާދަކުރެއްވިއްޔާ ޙައްޖު ލިބޭނެ، އަދި ޙައްޖުގެ އަޅުކަން ނިންމޭނެ. އަޅުގަނޑުގެ ދުޢާއަކީ މިއަދަށްވުރެން އަދި މާ ފާގަތި މާދަމައެއް އަޅުގަނޑުމެންނަށް ލިބުން. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެންނަށް ދެދުނިޔޭގެ ބާއްޖަވެރިކަން ލިބުން. والحمد لله. السلام عليكم.